ជាតិជាទីគោរពរាប់អាននេតិខ្មែរក្រុកឡើងបានមកជួបបងប្អូនតាមការកំណត់ដូចធម្មតាខ្ញុំក៏ដឹងដែរថាបងប្អូនក៏មានចិត្តចង់ដឹងពីស្ថានភាពស្រុកទីជាមេដាកំណើតរបស់យើងទាំងអស់គ្នានេះខ្លាំងណាស់បើតាមសន្តិរបស់នាយកគណៈបកប្រជាជនដែលជាគណៈបកជាតិយួននេះក្រោយពីគេបានប្រើល្បិចតថោទៀតគ្រប់បែបយ៉ាងដូចជាបានធ្វើរដ្ឋប្រហារច្បាប់កំពូលរបស់កម្ពុជាគឺច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាដោយប្រើឲ្យសភាអាយ៉ងរបស់គណៈបកប្រជាជនទាំង68រូបធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនេះជាលើកទី1ដែលយើងបានឃើញមាននៅលើសកលលោកនេះដើម្បីការពារគេឈ្មោះដ៏អសោជរបស់ខ្លួនវានារីចានុនសែនក៏បានប្រើវិធីស្មូកគ្រប់មូលបង្កាច់គណៈបកសង្គ្រោះជាតិទាំងមន្ទីរគឺទី1នារីចានុនសែនមូលបង្កាច់ចោតលោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិប្រជាជនកម្ពុជាបានគប់ខិតនឹងអាមេរិកាំងចង់រួមរំលំរដ្ឋាភិបាលរបស់វាដោយបំពានលើអភិឯកសិទ្ធិតំណាងរាស្ត្រគឺចាប់ទាំងពាក់ព្រៀតនិងគ្មានដឹកការពីតុលាការចាប់ខ្លួនផងទេទី2ចាប់លោកប្រធានគណៈបក្សសង្គ្រោះជាតិយកទៅដាក់គុកមិនទាន់ទាំងកាត់ទោសផងនាយឆាននំតៃនេះក៏បញ្ជាឲ្យសភាខាងគណៈបក្សប្រជាជនធ្វើរដ្ឋប្រហារច្បាប់រដ្ឋធម្មនុញ្ញគឺឲ្យធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនៅថ្ងៃទី16វិច្ឆិកា2017និងដកហូតសិទ្ធិមន្ត្រីជាន់ខ្ពស់របស់គណៈបកសង្គ្រោះជាតិ118នាក់មិនឲ្យធ្វើនយោបាយក្នុងរយៈពេល5ឆ្នាំការចោទប្រកាន់ពីរបបហ៊ុនសែនទៅលើគណៈបកសង្គ្រោះជាតិនេះទាំងមជ្ឈដ្ឋានជាតិនិងមជ្ឈដ្ឋានអន្តរជាតិបានឃើញច្បាស់នឹងផ្នែកគឺទង្វើរបស់ហ៊ុនសែននេះធ្វើឡើងក្នុងល្បិចការពារនៅតំណែងនិងអំណាចរបស់ខ្លួនហ៊ុនសែនផ្ទាល់តែប៉ុណ្ណោះយើងជាខ្មែរនៅបរទេសយើងជាចុកចាប់ពីអំពើព្រៃផ្សៃរបស់លេខាហ៊ុនសែននេះខ្លាំងណាស់ហើយយើងក៏ដឹងថាប្រជាពលរដ្ឋខ្មែរជាមួយចំនួនប្រទេសក៏មានការឈឺចាប់នឹងអំពើព្រៃផ្សៃនេះដែរតែលោកមិនហ៊ានលើប្រឆាំងនឹងរបបផ្ដាច់ការនេះបានទេព្រោះទេរឆាននេះបានគំរាមរួចមកហើយថាវានឹងអាចសម្លាប់ខ្មែរ100ទៅ200នាក់ដើម្បីរក្សាសន្តិសុខនិងស្ថិរភាពសង្គមតែក្នុងបញ្ហាទេរឆានសែនបានលេងមួយក្បាច់ដ៏ឈួតលេលានេះតើមតិអន្តរជាតិគេមានប្រតិកម្មបែបណាទៅវិញហើយនេះសូមបងប្អូនពិចារណាទៅតាមដានពីមតិពួកអន្តរជាតិគេនឹងចាត់ចែងចំពោះនារីចាំនំសែននេះយ៉ាងណាខ្លះមានជាអាចគឺអង្គការសហប្រជាជាតិរួចបន្តមកមានសភាអឺរ៉ុប28ប្រទេសសភាប្រទេស173ហៅ ITU សភានៃប្រទេសអាស៊ានទាំង10នឹងប្រទេសសំរុំមានជប៉ុនកាណាដាឥណ្ឌូនេស៊ីជាពិសេសមានតំណាងរាស្ត្រនៃសហរដ្ឋអាមេរិកខាងគណៈបកប្រជាធិបតេយ្យគឺលោក Alan Lowenthal និងលោក Ted Yuho តំណាងរាស្ត្រពីខាងគណៈបកសាធារណរដ្ឋនិងជាអនុប្រធានគណៈកម្មាធិការកិច្ចការបរទេសទទួលបន្ទុកតំបន់អាស៊ីនិងប៉ាស៊ីហ្វិកដើម្បីរួមគ្នាជាស្លុងមួយក្នុងការបោះពួយដាក់ទណ្ឌកម្មដល់របបហ៊ុនសែនតំណាងរាស្ត្រអាមេរិកទាំងពីរនាក់នេះបានធ្វើសេចក្តីព្រាងច្បាប់ដ៏មានឥទ្ធិពលលេខ HR 754អាចរឹតបន្តឹងដល់ការផ្ទេរលុយទាំងឡាយនៅក្នុងស្ថាប័នហិរញ្ញវត្ថុអាមេរិកនិងបិទទិដ្ឋាការដល់មន្ត្រីជាន់ខ្ពស់នៃរបបនារីចានហ៊ុនសែនរួមមានមន្ត្រីយោធាកងកម្លាំងសន្តិសុខនិងក្រុមមន្ត្រីកម្ពុជាជាច្រើនទៀតហើយច្បាប់នេះនឹងជួយជាធរមានក្នុងរយៈពេល180ថ្ងៃនៅក្រោយដែលលោកប្រធានាធិបតីអាមេរិកចុះអន្តរលេខាហើយចំណុចមួយដ៏សំខាន់គឺតំណាងរាស្ត្រអាមេរិកកាន់បានប្រមានចុងក្រោយថា
ដល់ពេលហើយដែលលោកហ៊ុនសែនត្រូវសងថ្លៃចំពោះទង្វើដែលលោកហ៊ុនសែនបានបំផ្លាញប្រលោកលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលបានរីកដុះដាលក្នុងពេលកន្លងមកមកដល់ដំណាក់កាលនេះបងប្អូនរួមជាតិគួរតែយល់ច្បាស់ថារបបនេះឆានតែនេះត្រូវតែរងាដោយសេចក្តីលោភលន់អំណាចទ្រព្យសម្បត្តិនិងអំពើបំផ្លិចបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលស្ទុយពីឆន្ទៈរបស់ពិភពលោកពិសេសស្ទុយពីឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរមួយប្រទេសបាទទោះជានេះឆាននេះខំប្រើគ្រប់មធ្យោបាយដើម្បីផ្សាយដើម្បីយកឈ្នះការបោះឆ្នោតនៅថ្ងៃទី29កក្កដាឆ្នាំ2018ក៏ដោយក៏អន្តរជាតិមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនោះដែរជាក់ស្ដែងអ្នកស្រីរូណាសៀសមន្ត្រីសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំប្រទេសកម្ពុជាបានប្រកាសកាលពីថ្ងៃទី30មេសាឆ្នាំ2018ថាការបោះឆ្នោតដែលមិនអនុញ្ញាតឲ្យគណៈបក្សសង្គ្រោះជាតិចូលរួមទេគឺជាការបោះឆ្នោតខ្លែងខ្លាយគឺមានន័យថាមិនស្របច្បាប់ហើយអន្តរជាតិក៏មិនទទួលយកបានដែរជាយុមកចង់បញ្ចប់ខ្ញុំយល់ថារបបនីលឆានមិនប្រែត្រូវតែចប់នៅចំណេះជីកឯងដូចខ្ញុំបានបញ្ចេញទស្សនៈរបស់ខ្ញុំនៅក្នុងនីតិកម្មក្រឡាងតាំងពីឆ្នាំ2013ម្ដងរួចមកហើយថាយើងជាប្រជាពលរដ្ឋខ្មែរមិនត្រូវគាំទ្រនីលឆានមិនប្រែនេះតទៅទៀតទេព្រោះបុគ្គលនេះជាជនក្បត់ជាតិយើងជាខ្មែរបានដឹងនឹងយល់ទាំងអស់គ្នាហើយដូច្នេះពេលនេះនីតិកម្មហ៊ុនសែនត្រូវតែចប់ពីឆ្នាំ2013ហ៊ុនសែននៅមានល្បិចបោកអន្តរជាតិបានតែលើនេះនីតិកម្មនេះអស់លក្ខហើយតែមានចំណុចមួយដែលខ្ញុំគួរតែជម្រាបបងប្អូនថាបើដឹងថាហ៊ុនសែនបានចង់ចិត្តធ្វើជាសត្រូវនឹងអន្តរជាតិហើយមិនដូចមិនរុញទូខុនសែនឲ្យហូរទៅតាមខ្សែទឹកទៅហើយដល់វេលាក៏អស់លោកខ្លះបែរជានាំគ្នាហុចនំជើឬមួយអស់លោកបែរជាធ្វើតាមបំណងហ៊ុនសែនទៅវិញនេះខ្ញុំចង់មានន័យថាពួកអស់លោកដែលបង្កើតជាគណៈបកផ្សេងផ្សេងទៅចូលរួមបោះឆ្នោតប្រជែងនឹងហ៊ុនសែននេះហើយគឺធ្វើឲ្យហ៊ុនសែនរស់ឡើងវិញផ្លូវមានតែមួយទេគឺអស់លោកដែលបានដាក់ពាក្យចូលប្រកួតក្នុងការបោះឆ្នោតរួចហើយនោះត្រូវតែទៅដកពាក្យនោះមកវិញទាំងអស់គ្នាហើយទុកឲ្យដែរជានេះបោះឆ្នោតតែម្នាក់ឯងទៅពេលនេះហើយរបបហ៊ុនសែនត្រូវចប់ព្រោះអន្តរជាតិគេមិនទទួលស្គាល់ការបោះឆ្នោតបែបខ្លែងក្លាយនិងបោកបន្លំមតិជាតិនិងអន្តរជាតិបានដាច់ខាតខ្ញុំនៅតែមានជំនឿថាពិភពលោកនេះប្រទេសជាច្រើនគេនៅមានសុភនិស្ស័យនៅឡើយហើយខ្ញុំក៏សូមជម្រាបដល់អស់លោកដែលបង្កើតជាគណៈបក្សថ្មីៗទាំងអស់ថាអស់លោកគ្មានសមត្ថភាពយកឈ្នះលើគណៈបក្សនេះនិចាមមិនតែឬគណៈបក្សយួននេះបានទេព្រោះហ៊ុនសែនវាជាកញ្ចែយួននេះវាធ្វើតាមតែបញ្ជាយួនទាំងអស់សូមបើកមើលចុះត្រង់នេះត្រូវអស់លោកជាអ្នកបង្កើតគណៈបក្សថ្មីៗទាំងឡាយត្រូវយល់រឿងពុតនេះសូមមិនមកយកវិញខ្ញុំក៏នឹងថានីរិឆាហ៊ុនសែននឹងឲ្យគ្រប់គណៈបកថ្មីថ្មីនេះបានម្នាក់2 3អាសនៈប៉ុណ្ណោះហើយហ៊ុនសែនវានឹងកើបយកជាង90អាសនៈទៀតមិនខានពីនោះហើយដែលនីរិឆានេះវានឹងឲ្យសាភីកញ្ចែយួននេះធ្វើវិសោធនកម្មច្បាប់ដើម្បីចម្រាញ់យកធនធានធម្មជាតិនេះមានដែរកម្ពុជាយើងយកទៅបម្រើមហិច្ឆតារបស់គូសាប្រគល់ហ៊ុនតាមតែអំពើចិត្តបើអស់លោកយល់ពីមហាគ្រោះថ្នាក់នេះហើយសូមអស់លោកកែប្រែគំនិតដកពាក្យឲ្យទាន់ពេលទើបមានឈ្មោះថាជាអ្នកស្រឡាញ់ជាតិពេលនេះជាពេលដែលខ្មែរយើងមានឱកាសល្អសម្លាក់នេះឆាននេះបានហើយបើអស់លោកចង់បង្កើតជាគណៈបច្ចុប្បន្នជាតិគួរតែចាំសម្លាក់នេះឆានហ៊ុនសែននេះឲ្យរួចសិន
ปีเดียร์ชาญแต่ได้ถือยื่นไอเชียนตรงกับมอชโนมุ่ยโดยเสรีหนึ่งเมียนจุดเตทอแต่บารมีเดียร์ชาญแต่หนุ่มยื่นต้องออกเนี่ยหนึ่งเมียนได้กำเชียร์เราถือละหนุ่มร่วมแต่ร่วมเหมือนกันปีกยมเชียร์ทองสาวิจูขมายพิภพโลกเรียบเรียงขมายเรียบเรียงตัดเม็ดเรียงตัดเม็ดตายขมายเชียนประกันปัจจุบันเราในการบัดบังอาสาสัญญา การบัดบังอาสาสัญญาเปลี่ยนปัญหาเราจะพบมุกเราจะพงเจ้าซัวคือเราละลายปัญหาโน้ตซื้อเพื่ออย่างนั้นเรื่องออกชนะกันไปสมบูรณ์กันก็ได้ทั้งหมดนี้แต่ก็เมื่อเราสามสิบบุญให้ที่จะต้องในเรื่องนี้มาเนี่ยที่บรรดาเนี่ยที่ผมก็อัลอันตรายที่ต้องเชื่อโต๊ะสถาบันบ้า คุณแสนแต่เราพิจารณาการเรียนระบบปฏิบัติการในการปฏิบัติเมื่อเราเคยทำเนี่ยเราจะเพียบของกู้ว่าทำไมยังเพื่อปฏิกรรมข้างขาตัวหนึ่งของตัวบอมเพียนบัตรวาจะขูดขวางหรือดาวที่พวกโลกเกิดในเมียนมาเนี่ยเยอะรับมันใจหุ่นแสนได้จิตจนประกาศอธิบายกับห้องคุณเกียร์คิดตะกอเชื่อมที่จะเราสงสารนุการรัฐอเมริกาเทียบเอร์ร็อปหนึ่ง สัมพันธมิตรบาดาลอเมริกบ้าเชียนนั่นนั่นคือตัวสกอตและตะพอลในการมาชโนดขามุกมิลายก็เป็นใจแบบมาเยิ้งกระต่ายเด็กเชียร์เนี่ยไอ้จะนอนุอันตรายที่รู้ประจำตัวเตะอาจจะอาจนั่นเหมือนดาบผมเยียบคลั่งตัวเลอะเดรชานควันตัวท่าบานนึกมันเจ็บความใจจังโรคนาปาจิตรานที่แต่คลั่งเข้าท่าอาบราตาสามตื่นเต ปลาหอดดอกเอาตักนุ๊กขาสิตักทุกจึงเกรนั้นเอาแต่มุกกระรับกีรับไอ้ท่าบานจะจูรวมแต่บอชเนาะเพราะบางมันจูรวมปะอาควางบาดเจ็บเนี่ยโยกเอาไอ้แจงมารอยหมดไปได้ที่สุดท้ายทั้งท่าต้นเลยให้ก็แบบนี้ปลาบางสำหรับตาตัวเจี๊ยบผู้อาควางแล้วเดี๋ยวจังเอาเมียนผู้ประเจงแต่เมียนเส้นตาบนรูปตึกเอาเดียบนอนนุ่ง คือไฟบาเวียปลาอำนาจได้กาฮะประเทศไทยฮะประเทศเศรษฐไตยน้องกาจับหลบกรรมสถาดักตุกนั่งรมเรียกนาตาสุนทรีย์แต่ตัวอาคมนี่และมุกต่อนี้เทือกกายหน้ากลางปลาฉบับเอาบ่มร้าเขาจะยาวจะบอกว่าเวียเวียจับตุกกรรมสถาเนื่องกำติกนาตาสุนทรีย์ ก็เวทาเวทเพื่อตามสัตว์ตายตาตุลาการของผู้เอารุ่มเลี้ยงจังได้เกิดดังดังที่พวกโลกหาตาตุลาการกัมพูชีกัมไตเล็กกูดอาควางกัตโนฮานุกดอกตะการนาตะเตาทางหนึ่งบัปปะตัวโตโนแต่เตาโชว์ร่วงกับบอชนอลปะตรงนี้ตอนหนึ่งเราเทียบสลับฉบับเอาปะอาควางบัตรหายดิฉันอาควางวิไอพูดประเจน รัสเซียโคเรทางเชิงปีบาระทวีปยุโรปปฏิปเชื้อสัตว์ไต้บางเจียของข้อมูลการบอชนาวดาวิดาเสรียึดถือตัวตามโกลกาปฏิเชื้อสัตว์ไต้เสรียผู้หุบปะนับปะตัวโตโดยเจียสนับปะปฏิเชื้อสัตว์ไต้มูลฐานระบอบโลกยองตังโกมาระบะสมบกมุมสังคมปฏิเชื้อสัตว์ไต้ระบอบโลกมอมสมองโดสนับปะทำไมตกรอระบอบโลกดารันตรวงละ ดังหัวปิดดังสหายถ่าไปจำประเทศจิตวันเปียโต้กับบอชนาวในประเทศสมบูรณ์กับกระด้าเขาเคลียนการจูรวมปีจะปะสังกรเชียดหนึ่งเคลียนการดอนเลงหลบกำโซก้าตาปะเตโต้จังอ่อนุเท่าแต่ตัดดอนจูดกับบอชนาวอย่างมุกกระเอ็ดเตียนขมาดอกได้ว่าดิฉันมุ่งคำถามแต่จ้างจูรวมบอชนาวอักแม่ แต่เมียนซึกบอชนาวเมียนเฮียนเฟอร์ตะฮีกากับบอชนาวตะกัวตุบอชนาวเอาชนะปะโต้หนามุ้ยแต่ไอ้ตัวโยบานโดยเชื้อชนะปะประเทศไทยมูลฐานเพราะอย่างไรนะโลกมันจะแก่ไหลก็ครอบจูรูปประกอบของการชนะปะมีของได้ใส่บาตรมาเมียนกาชลประกายเชียใบเชียบาหรือนั้นเจียกาเป็ด ยองตังกมาตัวเองนั้นเจอาจจะเป็นเด้งโลกการเลยเจงหนอบาดบาสันเจียเราแต่บอชนาก็บอชนาไปขนาดปะเดาอาจจะตัวอยู่บ้านไอ้การนาชเนหายไอ้ปะยุ่นบาดแต่ปะยุ่นบังการระหว่างขวางฟังเจยจนเนี่ยมาดาวที่
เป็นยังไงที่เฉียนแหละไอ้ไม้เราล้างบ้าบ้าก็ดูรุมรุมระทาบีบ้าตอนแซงจังไรหรือว่าขวานจึงเป็นสังคมทากระนาปะตะเชิดตะไตมูระทานหนึ่งเนี่ยแบบถูกตะกุดในเองเสียไอ้บางน้องเจนารโยนุไม้ร้องจำไรหายก็หนึ่งไอ้เงือบลายถือปาตุกรรมหาปาตุกรรมมาลองเทียบ กูอาจกองอังกฤษบาดใจจีใบหรือกูเสนาเนี่ยเสนาปรุนวาขวานก็มันเจ้งมาเวประหาเหลือบางคนหมายเอ้ยเดินนึ่งกูตีเฮียนสนาฮาจีเอก่อนเงือบลานกุมติกกูอาจังไรอ๋อสนุกอัดสิ่งสี่คือจำบังชื่อเรื่องนี้ให้ดาควางเวตายแต่ตื่นเจริญเรื่อย บาดระบาดประเจี๊ยนยวนรบเวียจังดูชิบ้าเจียงเมียนจำบังแต่จำบังสองรถจังจำบังจึงเมืองประเทศจีนข้างคนจีนกันสัญญาณไปทางภาคกลางพวกบางบ้านมาแล้วเอาหอยหมาจับไปหมดเลยประเทศไทยดูสมานะจะได้พูดอะไรหรือรวยเลยเจ้าประเทศจีนข้างใต้จะได้เงินเพื่อจังสังเกตไปที่น้องเงินสังเกตเพื่อประเทศจีนข้างเชื่อคนบอกเลยโดนสมัยก่อนจึง เรื่องกับบังคับเอาส่งจังเอาใต้ส่งถึงเลยอย่าบอกเกินไปดิใต้ถึงเลยอันตรีทันทีนำไปเอาซาชุ่มไปเก็บไว้ตัวเจียงนากระดาวิเช่นนักเตะเชื่อถ้าอาสระลังเกียดแม่นนาปะตุยโต้ดาวนินแม่นเชียยองระบาดยองควานผู้แต่กลมจูรวมกับบอชนาวจีบิเซ่ปะดารูดอังคาเมียนกาเกิร์ตโรปีประจำประเทศโน่ต้องกำหนดสมานธาขมาหลังยึดหลังงวงคลังนะ โฮเดลเมื่อมันเคยถากาโชว์รูงกาบอชนาวตบกระดาปะแต่งแบบสมบูรณ์ดาวเหมือนแม่เจ้าหน้าตาประชีจนอยู่นู้นแม่เจ้ากาโจลตบเบาดิฉันกูรู้เพียบหรือทำมันนึงอย่าเพียบเอาหน้าตาระบาดความเพราะเวียประกอบหัวปีประกอบตัวเทียบเดาหาเหล่านี้ต้องการบอชนาวอันนัดที่ประมุ่ยนี้ อาควางหนึ่งชั่วโมงยาวรูปตึกตุ้งใบตัวเวียบังปราเทศเชียงรายตั้งแต่ปีจับโลกตั้งสภาดักกุกมาขายกันงาปีปันดับรัมปีเป็นการรุ่มเรียกนาปะสงครามเชียร์นาคาวิชิกาปีปันดับรัมปีดานุอาควางเวียบังฝึกการโฆษณาติ้งตึกจัดขมายเกรียกรอเจริญแสกกรรมกรกรรมการนี้คงจะกัดเดตู้จังประเทศเวียจังนี่ยี่โฆษณา ขณะปะบอลเรียนเอาเงินการใจลุยใจกะว่าดักรอมสมบัติเอาปวกกรรมการอย่างนี้รับเงินรับตายเนี่ยราชการผมเปลี่ยนไปเลยฉบับบอสนาวอย่างมุกกระจิตที่ผมผ่อนปัตตาอาจจะไปคว้ามือนี้เมียนเอาไว้ดาราจังไรนี้เฟอร์มันบานชิมุ่ยเนี่ยเดอร์เต้เบียก็โยกฉบับเอามาเวปินามาเอาไปเจ้าเกให้จับเกดักกุ๊ก ไปสิบกว่าเวียนนั้นเดือดบานใกล้ตาหนึ่งกับบาดเจ็บเยอะปะโอเคสำหรับสิกรายเมาส์เยอะเหมือนกับใบโจรุ่มกาบอชนาวเลือกมีไรท่ากระนาปะหรือขมายเดือดเหมือนติดบอชนาวตอบโอนโกนขมวยขมายได้เจเจเจไอ้รัวอีตื่นอีกรัวหน้าและกัมพูชีกับกงประชมนุกดูเจียเรื่องมวยมนุษย์ดันละเนื้อละงวงกับเทปของกายพนมโดเรื่องมวยก็จะพวก แต่เมียนประยาวแต่บางตัวประยาวปีประธานและพีชประยาบันระบอบประเทศเกียรติไม่จานะดาวเอ็ดคอร์มันไปหาประเทศเกียรติเพราะเกียรติมนุษย์อัตมานิยมติดตาบิพอลประยาวระบอบล้วนหนึ่งกรงครัวสาครุนตะพนอหาเป็นเจ็ดหนึ่งเกียรติเบาเป็นชาวดาริจอมหลังเกียรติประกวนดาวปูยุนเป็นโต๊ะนำไปบ่มพันสมารเลยประเทศโบราณมาเนียนแต่เนี้ยนะ ตามด่านสถานการณ์ตกเตะความสับไงปริยากาเมาเงินโดยสมัยองค์การเหลือกำปองแต่ได้เพียเพียสติงประเทศนุสติเฮียนเนี่ยนะเฮียนคิดกู้ไปเรื่องสกเตะเฮียนมาหน้าดั้งหาจุนตอนเมียนอันระควางเจียดได้เฉิมมันมีจุนยุนอันมองรอหนูตามอาเคียสุนเนอร์เนี่ยหนึ่งบริ หนึ่งบริเวณเซนเซนเอาหนึ่งปีหนึ่งกรองถมถมเมียนที่อาจังท่าไปจับตะกาสักเพียรอยในอพาร์ตเมนต์ต้องอาเคียฟกฟกหรือกาสักเพียรอยในแก่วิลาหรือแก่เวงขนมบริเวณเนื้อตามสังกัดต่างหลายที่บอกยุ่นเอาหนึ่งบ้านหรือบ้านประตูต่อหาย
nấu sành chết mai bị sạch tí mông. Có dưới đường ơn nhé, ai chơi bồn, rạc, tí thiệt bầy, này đầm lại bằng tốc rưu tế, chẳng nốt. Thì thế này kia là bỏ dùn. Cứ nông tế đầm lại đập rằm mơn đó là, của cần câu của ơn nhé, kế băng tại rằm mơn đó nó. Sau khi nó, thế này kia dùn, là tùa xúc vọng trở nế, hào ý. Ta cho bên đây là tâm sàn này nhé, kia bị xe. Ta thông thầm ấy, thì mình bán gì dê thì xa nghệ lương mà thế. Duôn, nào rồi xì tinh tinh mà. Vì chỉ rương của ở chư chọc chạp sĩ tìm bằng hót, đã chuẩn chiên mùi ní. À, lê cầm bởi chìa bán, hạt ngắt, đô khăn lê khá đẳng. Nó dịa tế chịt buôn tất cả vật thần lo mà ní. Hà lô nhìn nhìn mình là sạp sĩ tì cổ rộp ra bà. Lấy chân khâm, hào y ăn trả chìa chìa phí xe, ta châm ra tê. Nên Amrit rập những sản phẩm thầm mít rồi bỏ Amrit đối chìa chế phân nâng Australia chế đám. Đạt tân là cam cam với chìa, cả ní ai chìa sẽ kể đây sản phẩm khuôn miệt. Rồi thà, bà trở tế hàng lệch tầng nút, đâm từ tông hạ khoảng, rồi nghĩa bằng chân sư đã thị phật chìa tập tay. Nghĩa có nâng mình mềm chìa rương chế tựa thòa, chùm quốc phật chìa phù rát. Trở tế nông đầm băng à dì thị ạ khné đã thầy tiết đối chìa xím. Là của dô thía bàn thờ rạch rõ há, mà buôn sẵn làm hỡi. Thứ cơ bà tê khu mìa, đào quay bà miên ông sang sư trí, để lọc lái, nào phì múc. Tại của ông nông sơ nê dô thía khu mìa, nào ta bình to có đắp ông nai sơ đại cả nơi bà tê khu mìa đôi mùng. Thứ cơ bà tê Philippines, tại bà thiên lê sơ ê, Phil, Rodrigo Duterte, trao phì chê bà tích. Kê ai hỏi, thật là mình chết. Miền hào bà thiên nước đây bà Obama thả con nghi xung phân cho đàm lúc. Hãy có miền ta pra âm nạc tất cả xung lập một nô rớt. Phân nè, ta cũng miền ta thật sự cái đấy thì cho là ta chỉ mừng. Trong lẽ hạ thơ sân kriên về sáng tự nhiên, nấu phim dịch vụ nô. Màu tì đất này hỏi, thế đấm. Bạn chỉ khóa về hiên cơn ở Ả Rất Âm Vích ở Rốc. Chỉ rước đã cho là cắm sát cái cách về Campuchia. Vì thà bà nhà anh chất xương, cắt cho mùi ổ tử. Vì đăng thà bà tê xì bị lấy kế, mình vừa về viết đi. Rồi kì khai bà phó, đòi từ kia của rớt tổ tát. Họ luôn như nhiên mình là sát cho tì cổ rộng ra bà. Nên rương mùi tiệt, đã khiếm trong các công cổ. Chỗ nhẹ đập cặp mục nâng mê đang nắm. Bà chia nâng mình bình chất nâng khiếm thì rái. Ai xem chẳng sẽ tiên chẳng nắp ở rộng và bỏng bồn khám ái, và xoay dô chẳng lái thà. Đã tí krau ý cả bó xin áo xin áo xin phần đập bầy. Thế giá là gần áp bạc thần trô chìa xin phung trô ca cả thần trô phì giá ra thăm rết. Tí rướng đã là áp khoán, vì bàn phân chê chung nè. Cả nốc, lúc ai ạ sẽ là tù William Potts, lúc tăng chê gần áp bạc thần trô chìa trang nè. Đã krai áo ý. Tâm ràng xì nên cầm dục thá, phòng chàng mê mê, cái nạp bạc sự vô chiếc cho tổ chốc nâng sự thảm tú. Thầm bày kích ở khuất thì còn cầm lăng bật rạp ở vứt, nâng bạc đáy tí bay rồi vào khóa. Tất cả lúc tâm ràng xì mọi chỗ, nhưng mà hai dùm phía đào tu rô toa, bà răng tu rô toa, chân lá ca, hạt luôn tâm trô chân, và chân xoá nâng dùn, rướng, hạt thịp tay. Giờ đang sẵn một chân thẳng phổ bổng. Mấy bạn chưa xong rằng xí xuôi chân. Nguyên kỳ xuống, các bạn ta, lô con mình đã xảy ra tình dô, và hai đồng vầy. Ấy, thì lâu nhỉ, chẳng khuôn xong rằng xí, chẳng mình trây ra bỏ xong rằng xí, rô miền, nhà xây mu sọc húa, nụ khó, ba nâng cầm công tài, có ác ra đăng cầu, âm trả chiếc, hàn chiếc, ác chân cầm công tài, phô chôi màu, hãy bàm dột tức đầy nọc thái khmai gàng của cơ cố kê. Đối với trong bọn cáo mặt cáo tí tí, nấu con cờ xí hà nụ. Như xin nói lại, hợp với nhí, xong rau xí cả cháu chân thà, tổng phớ ả nà mì cung như dùng, mở lời Campuchia. Hợp với nhí, xong rau xí nâng xí nghĩa, có bàm cháu chân thà, tổng phớ ả nà mì cung như dùng, mở lời Campuchia, tại nẹ tông nụ, cũng không có đăng tờ giả hạt cung ông ra chiếc. Bạc tế, Thái dương trong phong tà rê Campuchia nấu cực tư xì, rôn tầm phong dục cực tầm bạc của bọc Campuchia tăng tà tì khai nè gà ra và quân phần vốn rôi chất cực tầm buồn máu. Giáng mình sẽ xảy xóm, cọp xóm tơ tơ tơ. Mà xong lúc nhanh nhiên tiên dầu cái đầy xóm dịch thán đòi chuột ai thằng chó.
ท่าเอาไว้เอาไว้ทั้งแก่ยังอ่อนปราถนาเริ่มจะกรรมอภิษฎได้บราบุญนี่บางเพื่อหลังเนี่ยและบางตัวพ่อวิจิมินคือหุ่นแสนแต่ชี้อายองยุ่นตอนนี้สังเกตเมื่อการพิจารณาปีปันดับใดอาควางเคลื่อนให้พ่อเราไว้ก็ดอลคือสิ่งเชี่ยเอาได้ที่มงเลือกเล่นต้องลุกซ้ำราศีทำไมเอาลุกโจรมาประเจงหาชนะชนะเลือกนู่นนู่นเลยอาการเนาะอาควางไปประหารได้ใช่ไหมทางการที่ใครวิจิกาชนะปีปันดับพรำอาควางไปเราการจับลุกซ้ำราศีแม่นุ่งมันได้ลายบางชีวิตเอาตัวลากาเช่นเด็กกาจับทุนนักในซ้ำราศีตัวตัวนักเก่งในญี่ปุ่นในเกาหลีทางตะบูกรงกันแต่บรรใต้กอบบานมันยูมันชัดถ้ามาซีกองแต่ตลอดมาการพิจิวิ่งไอ้ซ้ำตรอกการจัดก็มันยืดไปได้อะไรช่วยช่วยแบบนี้เวียดการล้างมาดองหายมาดองตีตัวไอ้ขมายระบบระบบอ้อละต้องคอมเพลตหาขมายเราไม่ดังน้ำบางเป็นชาวมารูดมาดองหายมาดองตีบ่าประหยัดประหยัดคลาเต้าไอ้หนึ่งมันเสาขอดเจ็ดนะย่อมสื่อจะออกหนึ่งคำตาถ้าเรามีหนุนมาเทียบเราอาจช่วยยืนเอาหนุนดอกกัมพูชีที่ประกาศยุ่นเล็กรกนิบานถ้าลูกประเทศนั้นได้โดนอัพซ้ำหนึ่งเงินเติมสุ่มเนยมุ้ยสระเละทำไมเงี้ยมาเมื่อเรื่องเราบอกกัมพูชีเพื่อจังบานสารกันเล็กเจเนียกาฟีโดยดาวประบาดองดวงต่างบ้านเป็นบรังหมอกช่วยเตียงบุญเชียเจงปีจังโกมคลาซินนั้นประเพยุนที่สัตวติดาประบุนจำกับมีเยมาจาดาให้เรื่องนี้อาจนำมาปีเยื่อเจียโกรัฐอเมริกันมวยเรียสังเกตได้ปัญหาคือช่วยอย่างนั้นเติมอเมริกเมืองเคยจากนาหนุกบอลระบอกกัมพูชีจนถ้าเวียนเนียนจานละโมหนึ่งเอาสหรัฐอเมริกยกเจ็ดตุกดักเรือกัมพูชีค่ะยิ่งยังเพี้ยคือตาตอนยืนเมียนเอาไว้เจ็ดโน่เน้นจุดหน่วยนี่อเมริกาก็นะมันเปล่ากาทนเทียนกัมพูชีเอาไว้ที่กัมพูชีเด้เป็นนี่กัมพูชีก็เตอร์ตายอ๋อกลวนอ๋อปราณกว่าหายเพราะเธอผู้อาบันโตกวิรุณโลกคลั่งอยู่เอาไว้ไว้ดำเนินดำไหลของเรียเปลจิตรักสัตว์วัดลองเต๋อหายแทนเลยนี่ตุ๊กเทียดน้องจิตปีโซสวัสดิ์น้องมาระบองเช่นกระโจลมาการประมูลโบมเบิร์ดเอาไว้ไว้ได้ไปจังบ้านคือหายเอลอนี้ก็กำปองแต่ปงรีมนุษย์กระโจลมามวยระโลหะมวยระโลกีถ้ามีน้ำไหลทางผู้มีสร้างนโยบายเอาไว้แต่สั่งเราไม่สหรัฐอเมริกันเงี้ยมาเมื่อกัมพูชีดอกอภรณ์นิดาริเต้เพราะเต้ามาอเมริกันตามปู่ยวนเทียวกีนตอนไล่ปู่อากันโต๊ะแนวอเมริกเดมิเอนทนเทียนครบวิสัยหายเนี่ยยุติสร้างอเมริกันก็ตีมือเครื่องจะมาถ่ายยวนมาตกเช็ดเวียบานยินเปรียบคางภูมิศาสตร์นักประเทศชาติเชียงใหม่เชียงกัมพูชียังไชน่ามาอเมริกันเงินเทียติหายจราจรแต่นิยมขณะปะประเทศไต้ในเจียปะจะช่างนกตัวที่ฝ่ายอเมริกันที่จราจรกิจธาขณะปะประเทศไต้ช่วยพวกเกจราจรเชียงขณะปะซาเทียนน่ะหรอกนกตัวหนึ่งเป็นนี่มีขมาแนวอเมริกประมาณเกจสามสิบลายเหมือนเนี่ยแต่เป็นนกขณะดาวโยงตามตัวเลขนำปีก่อนระบุนมีนยุนดาวเต่าปุยเลียนใบสันเนี่ยหายจะสมุทรอยในปุ่นนี้ต้องเอาสารัฐอเมริกมุ่งฉันที่ป่วนหนึ่งจะสมุทรอยในปุ่นยุ่นเหมือนเลี้ยงใบสันเนี้ยบางโจ้ซึ่งจีดจีอเมริกันออกมาเลยประเทศเทียบเตอร์หนึ่งอัตราสายสปรตีเทอร์อยในประเทศโปรตุเกสสารัฐอเมริกดังกาดเนื้อกรามประเทศต้องจำนำยุ่นเนื้อสารัฐอเมริกเชียงมุยเลียนนี่ประมาณเจ็ดละประมาณเนี่ยเจียยวนอันตาประเวกอสบัตนะปาร์เซนยวนตกมือกันดอกเอาเก็บไปเรื่องขมาอย่างหนึ่งไปยังช่างอาซาระดำได้ช่วยเยอะคือกัมพูชีสบายเยอะช่วยซาระดำได้ต่อได้ท่านี้ผู้ขาซาเทียรารอดติดกันลำนายปากขมาเยอะฉลาดเยอะกูตายเงี้ยประกันโปรกันนะปะระบอโลกโดนรอดซ้ำวิ่งผมกลับมุกนาตาจะมวยกันนะปะ
ประชาธิปไตยต่อประเทศคนโดนารัมคนไทยนั้นที่มุ่งก็ทับเชนเนกัมโตรกนาปะประชาธิปไตยแต่เหล่านี้โลกีสุดที่ในสุดใดตำนานเอากนาปะซาเสียงานว่าปะรวมโลกุเทนในสุดใดอับรามลิงคอนเจ้ากู้แต่ชาติยังมุ่งมาเจอช่างมันแต่เสมอในประเทศนี้การกัมโตรเนี่ยนานุ่มคือเป็นฉบับรองหน้าเป็นเจตาเราตายกัมโตรกนาปะซาเสียงานว่าปะนาปะประชาธิปไตยหรือเดโมแครตหรือเดโมแครติกพรรคไทยสถาการบายืนกัมโตรกนาปะมุ่ยพิฮอร์ดีกนาปะเดโมแครติกพรรคไทยนุ่งหายยังเราตายน่าจะเดโมแครตกระหดเท่านุไลเป็นนี่ภายในยืดมันไปจ่ายตายกุมจนออกสังคมมาอเมริกันจังออกนี่ตรงนี้มาบอชนาลเอากันนับปะสาธิรณารัฐของการบอชนาลมิดเทิมคือแกะบรรดาลอันนัดนอกแทบวิชิกาได้เมื่อหมดเราคำมุกนี่แต่เมียนแจงการบอชนาลสุพีกำลังเรียกแจงทุกสุพีบ่าแต่ขมาอเมริกันบอชนาลเอาทางกันนับปะริพับลิกันยังให้เงินสมนางเงินโอกาสไปจูบหนึ่งโลกประเทศนั้นได้โดนเราซ้ำหมายก็นี่เย่อธิบายถึงเรียบโลกที่สถานการณ์เป็นโอกาสไปชี้ประการหน้าสำหรับโดนเราซ้ำได้เจอชมุยเอาไว้ดาวจำแนกดาวอเมริกาโดนเราซ้ำอาจจะยกกับการต้องไปชมุยเช่นบอสันเย่หนึ่งศิลปะของการของการโอเทียนจัดโลกโลกไอ้ในช่วยยังบานบ้างโลกมันช่วยจัดเนี่ยจังช่วยจัดแต่เนี่ยใช่ไหมแต่ทำไมยืมเงินโลกโดนมาทำเชื่อสมบัติธรรมิตการต่อสู้ระหว่างความยืมนั่นเป็นข้อผิดพลาดดอกลาบมรายปัญหามวยติดได้เจียปัญหาท้องคือขนมจะเมาไหมแต่ใจมุกใจมัดเลือบันไดสังคมหนึ่งขนมสังคมเจี๊ยบเมียนทำไมได้เจียจาระจวนหรือว่าผู้อาคันโตมิตรานะคือเจียเรื่องกล้วยสดายแต่ตัวโกนกัดยุ่นหรือตัวเสียขมายมุกขมาวนี่ก็ได้เมียนชนะดาวบันเตยยุ่นเรียกตัวเลี้ยงคู่อย่างสะอาดแล้วเรียกก็เป็นโจรมโนกุมไปเชี่ยยุ่นไปซาดลอยวิธีนักนะยังต่อมันดังสุดก็ตัวนี้แหละครูนซีจุมเราอยู่หายนกนองทุกสถาบันตัวเสียนองสถาบันเตรียมรอมดูจุดังก็ได้จ้ะพวกสายระยะยุ่นตรงนี้อิบาก็อากาศมุกมัดเลยนะร้องเรียนแล้วกันดาวเดียวมอกระหดพิชนะจึงเราสังเกตยึงจำบัดเราจะสังเกตเอาเป็นเต็มพอรุ่นเนียนเป็นสัตว์จิตกระปรับหวานชมโยกเรื่องบรายองโกมาจุ่มเรียบก็เมียนเม็ดเนสตักคลาตะอูทานิจนุกเป็นเมียนใจกราวปีเรื่องใดเรื่องลอยเรื่องกะกลุ่มโรงเรียนโซ่ถ้าเชื่อมสมโตดาวจำได้ก็จะปราบชุดขมายผู้โลกเกี่ยวบันดาลนั่นแต่เรื่องเรื่องโกพนอได้เรื่องซองสมนานติงชนาวนั้นจำประโยชน์ออกสายได้ว่ะไอ้ก็เสียการนี้ต้องจุ่มเรียบสมาชิกในสมาคมซองสมนานติงชนาวมาผู้โลกฮะชนาวเมกามิลเลียนหนึ่งฮาวเวอร์บอลกาปีสายซอกนั้นสายเศร้ากันเรามานี้มาไปใบมาไปปีมาไปใบกันเรามานี้ยังเราเป็นต้นเมียนสมนางอะไรเจ็บอ่ะเป็นท่าติงเนี่ยไอหรือสระสระเนี่ยมาสับเอาคนเนี่ยมาตะพอมาบอกตัวหนุ่มเป็นนี้คือเราดอกดาวเราบานแต่ใจอย่างว่าตัวตาคือเยอะบานเมกาเมเลียนมาไทยถึงใบดอลลาร์ฮาวเวอร์บอลบางตับหมูดอลลาร์รวมเชียร์แต่จะบุญละออกไปอย่างรับร้อยบางหมดวันหนึ่งบ่าอย่างนั้นก็ได้ยี่สิบก้าสองขึ้นมาดูสินะชอบอู้ต่อติงต่อเสียดกระหน้าเต็มมือด้วยสำหรับติงอะไรอ๋อรุ่นนี้ไม่ได้รับจิตีกระดับฐานจะพ้นเรื่องไรองโกวิ่งจำก็โสมออกกุ่นเนี่ยใช้หกเสียหัวที่แอนดริโกรัฐเวอร์จิเนียแต่บางตู้รัศมีออกสู่เชียงท่าจังบังไกลอุปถัมภ์จุ่มโรงเรียนโกประจำชั้นตาเขาสเตชัยกาชมอนนาหายเสียเต้าอาศัยฐานาตาต้องยังเรียกท่าใช้หายเสียมาบริอังโกอิงเรียงโกอิงค่ะหายเสียมาบริอังโกเล็ก
ប្រាក់ឧបត្ថម្ភប្រចាំឆ្នាំ2018សូមអរគុណបាទសូមអរគុណយ៉ាងជ្រាលជ្រៅហើយខ្ញុំក៏សូមជម្រាបលាលោកអ្នកនាងតាប៉ុណ្ណេះសិនអរគុណ